ޗައިނާގެ ސިޗުއާން ޕްރޮވިންސްގެ ޗެންދޫގަ ކުރިއަށްދިޔަ ހަވަނަ ސައުތު އޭޝިއާ ސިޗުއާން ބިޒްނަސް ޕްރޮމޯޝަން ރައުންޑް ޓޭބަލް ކޮންފަރެންސްގަ ވާހަކަދައްކަވަމުން، ސާކްގެ ޗެމްބަރ އޮފް ކޮމާސް އެންޑް އިންޑަސްޓްރީޒްގެ ރައީސް އަދި ދިވެހި ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާގެ ނާއިބް ރައީސް އިސްމާއިލް އާސިފް ވިދާޅުވީ، ސާކުގެ ގައުމުތަކުން ތަފާތުކުރުން ނައްތާލާ އެންމެ ބޮޑަށް އަމާޒުކުރަންވީ ވިޔަފާރީގެ ރޮނގުން ކުރިއަށް ދިޔުމަށް ކަމަށް. Need to talk about the conflicts in the region, how to avoid it, how to go about it, and how to address these issues. We also need to find out how we can utilize the differences that we have. For example, if we take Sri Lanka, Bangladesh, or Maldives, or Nepal, for instance, we have all unique opportunities here. If there is any trouble in any of these countries, the other countries suffer. And we are also so much prone to natural disaster. And like I said when the start of the speech, you know, we need each other's assistance and each other's help in order for us to progress. And business is the only means or the only economic means where we can have a sustainable development. ޗައިނާގެ ބައެއް ވިޔަފާރިވެރިންނާ ސާކުގެ ބައެއް ގައުމުތަކުގެ މިނިސްޓަރުންނާ ޕާލަމެންޓުގެ މެމްބަރުން ބައިވެރިވި މި ކޮންފަރެންސްގަ އާސިފް ވަނީ ދިވެހިރާއްޖޭގަ އިންވެސްޓް ކުރެވިދާނެ ދާއިރާތަކާ ރާއްޖޭގަ ހުރި ވިޔަފާރީގެ ފުރުސަތުތަކާ ބެހޭ ގޮތުން ވާހަކަދައްކަވާފަ. މީގެ އިތުރުން ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ މައުލޫމާތުވެސް ވަނީ ހިއްސާކުރައްވާފަ. މި ކޮންފަރެންސްގަ ވާހަކަދައްކަވަމުން ޗައިނާގެ އެންމެ ކުރިއަރަމުން އަންނަ އެއް ޕްރޮވިންސް ކަމަށްވާ ސިޗުއާން ޕްރޮވިންސްގެ ވައިސް ގަވަރނަރ މިސްޓަރ ގަން ލީ ވިދާޅުވީ، ދެކުނު އޭޝިއާގެ ގައުމުތަކުގަ އިންވެސްޓްކުރަން ޗައިނާއިން ޝައުގުވެރިވާކަމަށާ، މިފަދަ ފޯރަމްތަކަކީ އެ ގައުމުތަކުގަ އިންވެސްޓް ކުރެވިދާނެ ދާއިރާތައް އެނގިގެން ދިއުމަށް ލިބޭ ފުރުސަތެއް ކަމަށް. އަދި މިފަދަ ފޯރަމްތަކުގެ ސަބަބުން ދެކުނު އޭޝިއާއިން ޗައިނާއަށް އެކްސްޕޯޓް ކުރާ މިންވަރު ވަރަށް ބޮޑަށް އިތުރުވެފަ ވާކަމަށްވެސް ވައިސް ގަވަރނަރ ވިދާޅުވި. މީގެ އިތުރުން ދެކުނު އޭޝިއާގަ އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ޗައިނާގެ ޑިވެލޮޕްމަންޓް ބޭންކުން ހުރި ފުރުސަތުތަކާ ބެހޭ ގޮތުންވެސް މި ކޮންފަރެންސްގަ ވަނީ ހިއްސާކޮށްފަ. ހަވަނަ ސައުތު އޭޝިއާ ސިޗުއާން ބިޒްނަސް ޕްރޮމޯޝަން ރައުންޑް ޓޭބަލް ކޮންފަރެންސްގަ މިވަނީ ގިނަ ކަންތައްތަކާ ބެހޭ ގޮތުން މަޝްވަރާކޮށްފަ. މިގޮތުން ސާކުގެ ގައުމުތަކުގެ މެދުގަ ހުރި ވިޔަފާރީގެ ފުރުސަތުތަކާ ބެހޭ ގޮތުން އެ ގައުމުތަކުގެ އެކި ލެވެލްގެ ބޭފުޅުން މިވަނީ މަޝްވަރާކޮށްފަ. ޗައިނާގެ ޗެންދުން، މޫސާ ނައުޝާދު، ޓީވީއެމް.